ช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ธรรมสวัสดี สวัสดีกั๋นในช่วงตี้สอง ศรัทธา ช่วงตี้สองของอาตมาเนาะ ก็สลับสับเปลี่ยนกั๋นกับตุ๊ลุง ปั๋นกั๋นคนละชั่วโมง ถ้าอู้ยาวอู้นักก็สะลึมสะลือมึนหัว ตึงเปิ้นตึงตั๋ว ตึงตุ๊ลุงตึงอาตมา ก็ประมาณสักชั่วโมงนี้พอดีสำหรับก๋านสื่อสารอู้จ๋ากั๋นเนาะ ถ้าบ่ได้พักเลยนั้น บางเตื้อมันเออร์เลอร์ ศรัทธา มันบ่เหมือนกับเป๋นดีเจ รายก๋านวิทยุฟังเพลงต่างๆ อู้กั๋นสองสามกำ เปิดเพลงนี่มันได้พักผ่อน แต่สำหรับก๋านจัดรายก๋านธรรมะ ต้องมีเรื่องเล่าเรื่องราว อู้จ๋ากั๋นสืบเตื้องสืบยาวกั๋นไปนะ บ่หื้อมันขาดต๋อน ยั้งหายใจ๋เมินก็บ่ได้นะ ศรัทธาก็จะว่า อีโป้ ต้านอาจ๋ารย์จะได้กุ๊กกักกุ๊กกักอีกนะ ก็ต้องอู้ต่อเนื่องไป มีเรื่องราวสื่อสาร สมองก็ต้องกึ๊ดไป ปากก็ต้องอู้ไป บางเตื้อสมองกึ๊ดอย่าง ปากอู้อย่างก็มีนะ ถ้าปล่อยเวลาเมินยาวไปเนาะ ศรัทธา ตะกี้นะ ได้มี ช่วงตี้พักไปตะกี้ มีญาติโยม โยมแม่เฉลียวนะ โยมแม่เฉลียวบ้านห้องนอด ได้โทรมาหา ได้ร่วมทำบุญ ก็หื้อเปิ้นโอนเข้าตี้บัญชีของตุ๊ลุงเลย จะได้สะดวกเนาะ แล้วก็สำหรับศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ตังหลายตี้จะ โอ้ สุมาเต๊อะ ต๋อนนี้จะประชาสัมพันธ์สองเรื่องนะ สองเรื่องตี้อยากจะหื้อศรัทธาญาติโยมได้ร่วมโดยช่วยกั๋น อาตมาจะเอาโรงทานก๋วยเตี๋ยวมาเป๋นโรงทานหลักตี้จะอยู่จ๋นจบงานจ๋นเลิกงานเนาะ กี่ถ้วยกี่ถ้วยบ่อู้เถิงกั๋นนะ บ่ 300 ถ้วย บ่ 500 ถ้วยนะ แล้วแต่ว่ามีคนกิ๋นก็ทำไปเรื่อยๆ ฉะนั้นก็จะต้องเตรียมวัสดุอุปกรณ์ต่างๆ จะเป๋นเส้นก็ดีเนาะ เครื่องปรุงก็ดี จะเป๋นลูกชิ้นอะหยังต่างๆ ตี้จะต้องเตรียมมา ก็จะเตรียมมาหื้อเพียงพอสำหรับงานใหญ่ในครั้งนี้ งานในครั้งนี้ประมาณก๋านนะศรัทธา ประมาณก๋านว่าคนจะมานี่สลับสับเปลี่ยนหมุนเวียนกั๋นไปมา ก็ประมาณร่วมจะ 1,500 เถิง 2,000 คน ต๋อนนี้นับดูรถต่างๆ ตี้จะมาแล้วก็หัวปันขึ้นแล้วเนาะศรัทธา รถนี่ 100 กว่าคัน 100 กว่าคัน เฉพาะรถตู้ แล้วก็รถปิกอัพอะหยังต่างๆ แหมนี่ก็คาดหมายว่าจะปู๊นนะ ประชากรตี้จะมา หรือว่าคนศรัทธาญาติโยมตี้จะมา จะมาเถิง 1,500 แล้วก็ 2,000 หรือว่าจะนักกว่านั้นก็บ่แน่ใจ๋ เพราะว่าก๋านคาดคะเน บางครั้งบางทีจะถูกหรือว่าจะผิดยังบ่แน่ใจ๋ แต่ต๋อนนี้ตี้แน่ๆ ก็คือปี้น้องศรัทธาตางเจียงใหม่ ซึ่งเป๋นมวลชนส่วนใหญ่ของคลื่นสีขาวของเฮานั้น หลายอำเภอตี้อยู่ใก้กับอำเภอดอยสะเก็ดนี่เนาะ สันก๋ำแปง แม่ออน สันก๋ำแปง แม่ริม แม่ริม แม่แตง นะ อำเภอหางดง สารภี อำเภอ หลายๆ อำเภอเนาะ ตี้ใก้กั๋นเนี่ยนะ ตี้ใก้กั๋นนี่ ตลอดเถิงตี้ลำปูนของเฮา ป่าซาง บ้านโฮ่ง อำเภอเมืองละปูนนี่ ไปจ๋นเถิงแม่ทา แม่เทอปู๊นน่ะเนาะ ก็อยู่ใก้กับ บ่ไก๋จากวัดแม่ฮ่องไคร้เต้าใด ก็เลยคาดหมายว่าครั้งนี้จะมีประชาชนจาวคลื่นสีขาว และศรัทธาญาติโยมตี้สนใจ๋เรื่องก๋านหล่อเตียนพรรษานี้จะมาร่วมกิจกรรมนักกว่า น่าจะนักกว่าทุกๆ ครั้ง ศรัทธา คิดคาดหมายกั๋นว่าน่าจะนักกว่าทุกๆ ครั้ง ส่วนนึ่งก็จะเป๋นญาติโยมตี้ในพื้นตี้ของตุ๊ลุง ต้านพระครูชลธารพิทักษ์ วัดแม่ฮ่องไคร้นี่ ตุ๊ลุงเป๋นพระสงฆ์ตี้เป๋นพระนักพัฒนา เป๋นพระนักกิจกรรม เป๋นพระตี้มีจิตอาสา จ้วยเหลือก๋านงานของคณะสงฆ์ จ้วยเหลือก๋านงานของปี้น้องจาวบ้านในพื้นตี้ แม่ออน สันก๋ำแปงเนาะ ดอยสะเก็ด ไปเถิงปู๊นน่ะ ศรัทธา ไปเถิงเมืองป๊าวนะ เมืองป๊าว ไปเถิงแม่แตง แม่แตง แม่อาย อย่างต่างๆ นี่ตุ๊ลุงเปิ้นไปเกือบจะทุกตี้ แล้วมีลูกศิษย์ลูกหาอยู่เยอะเนาะ ในแต่ละตี้แต่ละแห่ง ฉะนั้นส่วนของตุ๊ลุงก็เป๋นส่วนนึ่งตี้จะมีศรัทธาญาติโยมมาเยอะอยู่แล้วในพื้นตี้ แล้วก็ตี้ในพื้นตี้ใก้เคียง จะเป๋นในพื้นตี้ตั๋วเมืองเจียงใหม่ก็ฟังรายก๋านเกือบจะทุกช่วงเวลา จากสถานีของเฮาวัดฝายหินตี้ออกอากาศรายก๋านของรายก๋านธรรมะของคลื่นสีขาวเกือบจะทุกช่วงเวลา ซึ่งเปิ้นก็ได้ยินเสียงก๋านประชาสัมพันธ์อยู่ตลอดเนาะ อย่างปี้น้องสันทรายนี่ก็ใก้ๆ กั๋นนี่ ก็คาดหมายว่าจะมากั๋นเยอะเนาะ โยมสมพร รัตนัง โยมเจ๊หมวยเขานี่ก็จะมา ก็เปิ้นมาก็มาเป๋นคณะ มาเป๋นกลุ่มเป๋นหมู่ ปี้น้องบ้านหนองตับเตานี่ แม่เครือวันเขาก็จะมากั๋น ถือว่ามาเยอะเนาะ ในอำเภอสันทรายของเฮานี่ก็เป๋นอำเภอตี้ใก้ อำเภอสันทราย อำเภอสันก๋ำแปง ตี้จะมากั๋น อำเภอแม่ออน ตลอดเถิงตังเวียงป่าเป้านี่ก็อยู่บ่ไก๋กั๋น วันก่อนก็มีปี้น้องศรัทธาตังอำเภอพานเนาะ แจ้งอาตมาว่า อี่แม่ไปสองตู้เน่อนะ เอาข้าวต้มมาตวย เปิ้นจะเอาข้าวต้มมาถวายตวย จื้อก็จ๋ำบ่ได้เหียแล้ว จดไว้ไหนก็บ่ฮู้แล้วเนาะ แต่ว่าส่งรายก๋านหื้อตุ๊ลุงแดงทราบเรียบร้อยแล้วว่าโยมแม่เปิ้นจะมาถวายจังหันธรรมะ มาถวายข้าวต้มมาจากอำเภอพานนะ เปิ้นก็ว่ารอได้ก่อเถิงประมาณสัก 8 โมง ก็คงประมาณเนี้ยเนาะ เวลาฉันเจ๊าของพระสงฆ์องค์สังฆเจ้าตี้มาจ้วยงานมาเตรียมงานในวันตี้ 21 นั้นนะ ก็จะมีคณะตังเมืองพานอีกหลายๆ คณะตี้เปิ้นจะมานะ เมืองพานนี่เปิ้นมากั๋น ถ้ามาเป๋นทีมนี่ก็ประมาณ 10 กว่าตู้เหมือนกั๋นนะ ศรัทธา ตังอำเภอพาน อำเภองาวนะ โยมแม่ครูอารีพันธ์ ศรีวิริยะมัย ก็จะปาคณะศรัทธามาตู้นึ่ง อำเภอเมืองปานก็น่าจะได้สองตู้เนาะ ของบ้านทุ่งโป่งตู้นึ่ง แจ้ซ้อนตู้นึ่ง ตังแจ้ห่มบ่แน่ใจ๋ว่าโยมแม่เขาจะได้มาก่อเนาะ โยมแม่เสงี่ยม โยมแม่จันทร์ฟองนี่แจ้งมาตะกี้ว่า อี่แม่มาบ่ได้เน่อต้านอาจ๋ารย์ หลานตี้ข้างบ้านนั้น ก่ำลังวัยทำงานได้เสียชีวิตไป ทั้งบ่มีลางบอกเหตุหยังสักอย่าง ไปต้งไปนา กลับมามานอนก็มาเสียชีวิตไปเหียว่ะ เป๋นต๋าดีเอ็นดูเปิ้นเนาะ วัยทำงานตี้เป๋นก๋ำลังหลักของครอบครัวอยู่ มาเสียชีวิตไปอย่างนี้ก็ โอ้ ครอบครัวก็ลำบากละเวเหหนแล้ว โยมแม่ก็เลยมาบ่ได้ ตังลำปางนี้เนาะ ได้แจ้งไปแต่เจ๊ากำนึ่งว่า โอ้ มาประมาณ 10 กว่าตู้ 10 กว่าตู้ก็น่าจะเถิงประมาณ 15 ตู้สำหรับลำปาง อันนี้ก็ต้องขอขอบคุณลำปางของเฮาทุกคนทุกท่าน ตี้ฟังรายก๋านของคลื่นสีขาว โดยเฉพาะเป๋นแฟนคลับนะ หรือว่าตี้ติดต๋ามรายก๋านตี้อาตมาทำจัด แล้วก็ติดต๋ามกิจกรรมต่างๆ ตี้อาตมาทำ ส่วนใหญ่ก็เป๋นญาติโยมตี้คุ้นเคยดูแลกั๋นมาตลอดเนาะ ก็จะได้ปากั๋นมาร่วมกิจกรรมกับตุ๊ลุงในครั้งนี้ ก็เป๋นหน้าเป๋นต๋าของคลื่นสีขาวตังลำปางของเฮา ก็มีหลายคนหลายท่านตี้บ่าเดี่ยวนี้ใค่มา แต่ว่า รถจะไปฮับอี่แม่ได้ก็จะมีสองคนนี่นะ แม่เพ็ญกาฝั่งบ้านแหลงศรีปีดา มีสองคนจะเยียะอย่างใดดีบ่าเดี่ยวนี้ รถจะไปฮับเปิ้นอย่างใดเนาะ ก็ไปฮับไก๋อะละนะ บ้านแหลงศรีปีดา ถ้าฮับเปิ้นมา แต่ว่าถ้าเปิ้นจะมาได้นี่ก็มาได้เถิงตี้ไหนนี่ ก็คงจะลำบาก ผ่อไปแล้ว คือจริงๆ แล้วก็อยากว่า หมู่บ้านใดป๊อกใดนี่มาเหียสักตู้นึ่งนี่มันจะสะดวก แต่ก็อย่างว่านะศรัทธา คนฟังก็ว่าบางเตื้อบางตี้นั้นเปิ้นบ่ได้ฟังทั้งหมู่บ้านเนาะ ฟังคนสองคนเปิ้นก็อยากมา ก็ต้อง เดี๋ยวก็จะประสานไปแหมกำเนาะ ตะกี้ได้เกริ่นนำไว้ว่าจะประกาศเรื่องของโรงทานก๋วยเตี๋ยว เพราะว่าโรงทานก๋วยเตี๋ยวนี้ อาตมาได้หารือกับตุ๊ลุงแล้วว่าต๋อนนี้โรงทานตี้เป๋นหลักมีอะหยังพ่อง ตุ๊ลุงก็บอกว่ายังบ่มีอย่างตี้เขาแจ้งว่าเป๋นหลักเป๋นตางก๋านกำเตื้อ ส่วนใหญ่ก็จะเอามาวันนั้นเลยเนี่ย บ่ได้บอกหื้อตุ๊ลุงก่อน อันนี้ก็เป๋นปัญหาส่วนนึ่งตี้เฮาบ่สามารถคาดคะเนได้ว่ามากับบ่มา มีนักกับบ่มีนักเนี่ยศรัทธา อันนี้เป๋นข้อกังวลของตุ๊ลุงและอาตมาว่า ถ้าเกิดว่าตี้เฮาหวังไว้ เปิ้นก็มีก๋านมีงานตี้บ้านเปิ้น เปิ้นบ่ได้มาสักกำโลตุ๊ลุง ของเฮาเนี่ย ถ้าเกิดบ่ทำอย่างสำรองไว้ก็จะลำบาก สำหรับพระสงฆ์จะมีโต๊ะจีนส่วนนึ่งก็โอเคอยู่ แต่ว่าสำหรับฆราวาสญาติโยมตี้เปิ้นมานี่ส่วนนึ่งตี้คลื่นสีขาวส่วนใหญ่ เฮาไปไหนก็มักจะบ่หื้อเป๋นภาระของใผ จะห่อข้าวกั๋นไปตวยเนาะ โดยเฉพาะรถตู้ไปไหนๆ ปะโต๊ะเนาะ กับข้าวกับป๋านี่สุดตางอะศรัทธา ปะก็ซื้อ บางเตื้อก็ทำมาจากบ้าน เอาสู้เอาดูแลกั๋นได้ ตลอดเถิงกลับไปบ้านยังบ่เสี้ยงเตื้อก็มีเนี่ย เนาะ อันนี้ก็ถือว่า ก็จะบ่น่าเป๋นห่วงส่วนนึ่ง แต่อย่างใดก็ต๋าม บางเตื้อศรัทธาตี้แขกผู้มีเกียรติตี้เปิ้นมา แล้วก็เปิ้นบ่ได้เตรียมอย่างเฮาเนี่ยศรัทธา มันก็จะเป๋นปัญหา ถ้าหากบ่มีหยังรองรับไว้ สำรองไว้หื้อเพียงพอ แล้วก็ปี๋นี้นะ ตางตุ๊ลุงเปิ้นก็บอกว่า กู้เตื้อนี้จะหื้อแม่บ้านแม่ครัวขอทำอาหารตวย งานปอยหลวงก็งานอย่างต่างๆ แต่งานครั้งนี้อยากจะหื้อตางแม่บ้านแม่ครัวเขาได้พักผ่อนพ่อง หื้อเขาได้จ้วยกิจกรรมอย่างอื่นพ่อง ก็เลยว่าเน้นในเรื่องของโรงทานเป๋นหลักเนาะ อาตมาก็เลยอาสาตุ๊ลุงว่า อันอย่างอั้นผมจะเอาโรงทานก๋วยเตี๋ยว ก็มีทีมงานน้องนุ่งสุงซองตี้เกยจ้วยกั๋นตลอดงานก็มีหลายงานละ จะหื้อเขามานั่งนัก หรือว่าถ้าภาษาใหม่เปิ้นก็มาสแตนด์บายรองรับอยู่ตี้นี่ ก๋วยเตี๋ยวนั้นจะเลิกเอาจ๋นงานเลิกปู๊นนะศรัทธา เก็บฉากจ๋นมีใผปู๊นนะ เปิ้นกลับกั๋นไปหมด เฮาเถิงจะพักเนาะ เพื่อจะดูแลตี้เปิ้นตี้มาจ้วยงาน ดูแลศรัทธาญาติโยมตี้มาร่วมกิจกรรม ต๋อนนี้ก็ได้อู้ผ่านไป ยังบ่ได้โทรติดต่อกั๋นเป๋นตางก๋านกำเตื้อ แต่ว่าบ่มีปัญหาอยู่แล้วเนาะ สำหรับทีมงานของอาตมา ตี้จะทำก๋วยเตี๋ยวดูแลศรัทธาตี้เปิ้นมาร่วม ซึ่งขณะนี้ต๋อนนี้ก็มีศรัทธาญาติโยมตี้ฮับทราบข่าวสารว่าอาตมาจะทำเป๋นเจ้าภาพก๋วยเตี๋ยว ก็ได้ฮ่ายฮอมมาแล้วหลายคนหลายท่านแล้วเนาะ ซึ่งต๋อนนี้ตี้มีเนาะ ก็มีคุณแม่กัญญา กัญญากรเนาะ เจียงใหม่ของเฮาเนี่ย 200 บาท แม่เพ็ญ ณ ลำปูน 100 บาท แม่อำพร บุญหมื่น 200 บาท โยมน้องเพ็ญศรี ศรีสุทธะ 200 บาท แม่อำไพ บ้านทุ่งโค้ง 200 บาท แล้วก็มีแหมคนอาตมาบ่ได้จดนี่ 200 บาท จื้อหยังบ่ฮู้เนาะ ซึ่งต๋อนนี้ก็จะจดจื้อสำหรับคนตี้จะร่วมเนาะ ร่วมเป๋นเจ้าภาพ โดยอาตมาเป๋นเจ้าภาพก๋วยเตี๋ยว กึ๊ดใจ๋ได้ไล่ใจ๋ตาน เออ ดีเหมือนกั๋น ต้านอาจ๋ารย์ อี่แม่ ทีแรกว่าจะเตรียมนู่นเตรียมนี่ไป ถ้าอาจ๋ารย์จะเอาก๋วยเตี๋ยว อี่แม่จะฮอมตวยเนี่ยนะ ก็ยินดีเนาะ ได้แจ้งจื้อเสียงเรียงนามมา อาตมาจะจดจื้อเสียงเรียงนามไว้นะ สตางค์ก็เอาหื้อวันงานก็ได้ บ่ต้องเดือดร้อนหยัง ถ้าศรัทธามาอยู่แล้วก็เอามาหื้อวันงาน บ่ต้องโอนต้องหยังมา เฮาก็จะได้เอามารวมกั๋น ร่วมกั๋น อาตมาก็จะส่วนนึ่ง ศรัทธาตี้มาร่วมก็จะส่วนนึ่ง เปิดโอเพ่น เปิดฮับหมดเนาะ ตึงลำปาง เจียงใหม่ ลำปูน พะเยา แป้ น่าน จะเป๋นเจ้าภาพก๋วยเตี๋ยวตวยกั๋น ตี้ฟังรายก๋านในขณะนี้ ก็เป๋นเจ้าภาพตวยกั๋นได้เลย แจ้งมาตี้อาตมา นึ่ง โรงทานก๋วยเตี๋ยวนะ ตลอดงาน ก็คงจะมีงบอยู่ในประมาณ 6 ถึง 7,000 ศรัทธา 6,000 7,000 ประมาณเนี้ยเนาะ กู้เตื้อก็ถ้าบ่นักเต้าใดก็หื้อเขา 3-4 ปัน บอกว่าหื้อซื้อวัสดุอุปกรณ์นะ ส่วนก๋ำไรนั้นเอาเป๋นบุญเอาอี้นะ ละอ่อนเขาก็ทุกครั้งตี้ไปตวยกั๋นก็บอกเขาอย่างอั้น ถ้าจะมาเอาก๋ำไรจากตุ๊เจ้าก็ยังว่านะ ตังค์ก็บ่มีนัก แต่ว่าจิตใจ๋อยากจะทำบุญนั้นมันมีหลายเนาะ แต่ว่าถ้าศรัทธาญาติโยมได้ร่วมด้วยจ้วยกั๋นคนละเล็กคนละน้อยนะ จาก 100 ก็เป๋น 200 300 ก็น่าจะได้หลายบาทหลายสตางค์อยู่ โยมแม่เทียนแก้วหนองยางโทรมาได้เนาะแม่เนาะ โทรมาได้ ตะกี้โยมแม่เปิ้นโทรมาจิมากำแล้วเนาะ จะจดโฮงตานก๋วยเตี๋ยวเนาะ ใผจะร่วมด้วยจ้วยกั๋นเต้าใดเต้าใดก็ว่ากั๋นมาเลย อาตมาจะได้ลงรายจื้อหื้อ แล้วอีกส่วนนึ่ง อีกเรื่องนึ่งตี้อยากจะขอความร่วมมือก็คือเรื่องของน้ำดื่มเนาะ ต๋อนนี้ยังบ่มีเจ้าหลัก หรือว่าเจ้าใหญ่ๆ ตี้จะเป๋นเจ้าภาพนะ อย่างนิ่มซี่เสงก้า อย่างก้าต่างๆ นี่เปิ้นก็ยังบ่ได้มาประสานกำเตื้อ และเฮาเองก็บ่ได้ไปขอใผกำเตื้อ ถ้าศรัทธาอี่ป้ออี่แม่ตังหลายจะร่วมด้วยในโฮงตานน้ำดื่มก็แจ้งมา แจ้งมาตั้งแต่นี้ไปได้เลย อาตมาแล้วก็ตุ๊ลุงจะได้จดจื้อเสียงเรียงนามไว้ ตะกี้ก็แม่ย่าเล็กปาวลี อินทร์สุวรรณ ได้ข่าวว่าเป๋นเจ้าภาพมาแหม 10 แพ็คเนาะ แม่ย่าเล็กปาวลี อินทร์สุวรรณ จากลำปาง โยมน้องตังบ้านฟ่อนแหม โยมน้องสมจิต อินทรวิจิตร ก็แหม 10 แพ็ค ตี้อื่นๆ ถ้าสมมุติว่าแต่ละตู้ตี้เดินทางมากั๋นคนละ 10 แพ็ค 10 แพ็คก็คงจะโอเคอยู่ ถ้า 100 กั๋นเนาะ ศรัทธาก็ 100 แพ็คแล้ว ก็ได้จัดหลายแล้วเนาะ ถ้าติดรถตู้มาเนาะ ศรัทธา ฮอมกั๋นฮ่วมกั๋นมา แพ็คนึ่งก็บ่กี่ตังค์นะ เอาสักสี่ห้าแพ็ค สัก 10 แพ็คอี้ก็ดีเหมือนกั๋น ติดรถมา ติดรถมานี่เฮาก็จะได้น้ำดื่มเพียงพอต่อก๋านดูแลศรัทธาญาติโยมตี้เปิ้นจะมาตานน้ำได้เป๋นเศรษฐีเนาะ อันนี้แจ้งหื้อทราบ หมู่เฮาทราบกั๋นดีว่า โอ้ ตานน้ำนี่มันเป๋นของอะหยังตี้นำมาง่าย ศรัทธา ถ้าเป๋นน้ำเป๋นท่าอย่างต่างๆ เฮาเอาใส่มามันก็บ่ปอยากเนาะ บ่าเดี่ยวนี้บ่นิยมใจ๊แก้วกั๋นละ เป๋นน้ำขวดน้อยๆ หมอกพอดี หมอกสักแก้วนี่ ก็สบายสำหรับคนตี้เปิ้นจะเอาไปกิ๋นไปดื่มเนาะ เสียงอัน เสียงเขี้ยงเป่า แม่ย่าเล็กปาวลี วันนี้หลายรอบแล้ว ทานกระทันนะเจ้า ก๋วยเตี๋ยวเนาะ เจ้า เจ้าแม่ 500 นะเจ้า เจ้าแม่ เจ้า ปาวลี 500 สาธุย่า อนุโมทนาบุญ ตะกี้น้ำเต้าใดย่า เจ้า ตังไว้วันนั้นนะเนาะ วันตี้ 21 เจอกั๋นเนาะ เจ้าย่า ย่าเอาน้ำเต้าใดก็ตะกี้ แม่เอา 10 แต่มันบ่ใจ้เตื้อ บางทีมันอาจจะมีนักกว่านั้น เพราะว่าแม่ละหมู่ตี้ไปเขาอาจจะเอาตวยแม่บ่ฮู้เนาะ อ๋อ เจ้าย่า เจ้า ในเบื้องต้น 10 ก่อนเนาะ บวกต่อหื้อฮู้ยังแน่เตื้อ สาธุนะย่าเนาะ แม่ย่าเล็กปาวลี อินทร์สุวรรณ แม่เพียรแก้วหนองยางนะ แม่เพียรแก้วหนองยาง ตะกี้โทรมาได้เนาะ เจริญปอนแม่ เจ้า โอ้ อี่แม่ ก๋วยเตี๋ยว 500 แล้วก็วันตี้ 19 นี้มาแวะเอาน้ำบ้านแม่สัก 20 แพ็คเนาะ อ๋อ แม่จันเรือนใส อันก๋วยเตี๋ยว 500 เนาะ น้ำ 20 แพ็คแล้วแม่แหละ เจ้า มันมีตี้ใส่ แวะเอาตี้บ้านนี้เลย ถ้าเอารถปิกอัพมานะ เจ้าอี่แม่ เดี๋ยว เจ้า ได้ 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 จ้า สาธุแม่ ชัดเจนดีเจ้า อ๋อ ชัดเจนดีเนาะ แม่ย่าจันเรือนใส ฮอมก๋วยเตี๋ยวมา 500 นะ จะเอาน้ำแหม 20 แพ็ค แม่ย่าจัน เจริญพรป้อ เดี๋ยวป้อโอนเพิ่มไปแหม 200 เนาะ อ๋อ ก๋วยเตี๋ยวแหละ ก๋วยเตี๋ยว 100 น้ำ 100 เนาะ เป๋น 1,200 จ้าป้อ สถิต ผมจะโอนเข้าอันมาซื้ออาจ๋ารย์สถิตนะครับ อ๋อ จ้า ได้ก่ะ ได้ก่ะ สาธุป้อ ครับ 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 เพราะนั้นอันนั้น จ้า เมืองน่าน ก๋วยเตี๋ยว 100 น้ำ 100 เจริญปอนโยมแม่ แม่เทียนแก้วหนองยาง แม่เทียนฮับแล้วเจ้า ม่เทียนฮับแล้วเจ้า แม่ ไหว้สาเจ้าพระอาจารย์ เจ้าโยมแม่ โยมแม่ว่าอัน โยมแม่ก็จะไปอัน คือเก่าพระอาจารย์ วันนั้นโยมแม่โอนสตางค์ไปเฮา แล้วแม่ก็จะไปอยู่ไป อ๋อ แม่บัวโทรมาบอกว่าหารถได้แล้วอีเจ้า อ๋อ แม่บัว โยม แม่จะร่วมอัน ทำบุญด้วยพระอาจารย์ทำ 100 แล้วก็โยมแม่ก็จะอัน เอาสตางค์ไปวันตี้โยมแม่ไปมาเน้อเจ้า อ๋อ ได้ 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 แก้ว ได้จ้ะแม่ แม่เทียนแก้วหนองยางนะเจ้า เจ้า วันนี้หลวงจันทร์ภาค โยมแม่ร่วมทำบุญหล่อเตียน 100 นะเจ้า เจ้า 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 แม่หลวงจันทร์หยังก่อ นามสกุลหยังก่อ แม่หลวงจันทร์ตันมน พร้อมลูกหลานจากบ้านฤดูนะเจ้า อ๋อ แม่จันทร์ตันมน วันนั้นนี่แม่ก็ฮอมมาเต้าใดก่อ ของแม่ก็ 100 เจ้า แต่แม่หลวงจันทร์ แม่ว่าจะไปแล้วก็ว่าบ่ได้ไป แม่บังเอิญว่ามีรถนี่นะ วันนี้มันโทรมาหาแม่ตะวาว่า ได้รถแล้วเด้อแม่เทียนอี อ๋อ แต่ตะวานี่แม่ก็จะโทรหาพระอาจารย์ก็ โทรบ่ตันเจ้า แม่ เจ้า แถมก็บ่ตันนะเจ้า เจ้า อี่แม่ เอาตันละ ต๋อนนี้ตันละ เจ้า อันนี้แม่จะไปวันตี้อัน พระอาจารย์ว่าอันน่ะ มันได้รถตู้ มันจะไปได้ โยมแม่ก็จะเอาไปด้วยสักแพ็คนะเจ้า เจ้า ดี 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 แพ็คนี่ได้ ได้ผู้รถตู้ ได้ ได้ ได้อยู่แม่ รถตู้นี่ อัน มันตังหลังใส่ได้หลายอยู่ แต่โยมแม่เปิ้นว่าจะหารถตังบ้าน หรือว่าเปิ้นจะมาก๋ายตังบ้านโยมแม่ แล้วแม่จะรอตี้บ้าน ก็ถ้าได้แม่จะเอาไปสักสามแพ็คนะเจ้า เจ้า ดีละ สาธุเน้อแม่เน้อ เจ้า แล้วก็โยมแม่จะร่วมทำบุญก๋วยเตี๋ยวพระอาจารย์ 100 แล้วก็โยมแม่จะเอาเงินไปหื้อวันตี้โยมแม่ไปเน้อเจ้า สาธุค่ะ พระอาจารย์ แล้วแม่จะเอาเตียนไปลอยหื้อไหม ได้ก็จะเอาไป ได้ เขียน ได้ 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 เอาเป๋นแผ่น เป๋นแผ่นไปเลยนะ เจ้าแม่ ได้ เจ้า เจ้า อันโยมแม่จะเขียนลูกบ้านไปหื้อไหม แต่นั้นแล้วแม่ก็ฮอมพระอาจารย์ไปแล้วก็เป๋นอย่างนั้นเจ้า เจ้า สาธุแม่ ได้เลย จ้ะ เจ้า กราบนมัสการนะเจ้าพระอาจารย์ ขอบคุณ ขอบคุณโยมแม่เทียนแก้วหนองยาง เจริญปอนแม่สีดาคนงาม เจ้า ไหว้สาเจ้า ก๋วยเตี๋ยว 200 เจ้าท่าน แม่สีดา เจ้า เจ้า 200 เจอกันวันงานนะคะ จ้า ไหว้สาเจ้า บุญฮักษาเน้อแม่เน้อ เจ้า สาธุ สาธุ แม่ย่าสุขคำไปแล้วได้มาก่อย่า อย่ามาบัดนี้ ดีแล้วแม่ ดีแล้ว ดีแล้ว ได้ยินจะดี แม่ได้ยินจะดี แม่ปิดวิทยุก่อน ฮัลโหลแม่ อี่แม่ ได้ยินจะดี แม่อู้เลย อันนี้แม่นะ เจ้า เอาอันหอมก๋วยเตี๋ยวหื้อแม่กิ๋นแล้วก็ แล้วก็จะมาเอาเก็บตันน่ะ เป๋นหยัง หอมก๋วยเตี๋ยวแม่ร้อย เจ้า เจ้า ตี้หอมเตียนมาแล้ว แม่หอมไปแล้วเนาะ เจ้า เรียบร้อยแล้ว เอา แล้วก็แม่อันหอมกะเดินตางหื้อลูกร้อย เจ้า ได้เลย จ้ะ จ้ะ อี่แม่บ่ได้มาเนาะ แม่บ่ได้ไป จ้ะ จ้ะ สาธุ จ้ะ สาธุ บุญฮักษา ขอบคุณนะแม่นะ เจ้า สาธุ สาธุเน้อ สาธุ อ้าว ศรัทธาญาติโยม สำหรับคนตี้รัตนังร่วมทำบุญโรงทาน อ๋อ โยมน้องสมพรรัตนัง ไปวัดก่อนเจ้า 19 พร ไปหาตุ๊ปี้เจ้า ไปตวยตุ๊ปี้เจ้า อ้าว ศรัทธา อันหยังก่อ เดี๋ยวนี้ สมพรรัตนัง โยมน้องสมพรร่วมมา ร่วมก๋วยเตี๋ยวมา 500 บาท อนุโมทนาบุญเน้อ ไปวัดอยู่ ไปวัดอยู่เนาะ สาธุ สาธุ อ้าว ศรัทธาญาติโยม อัน มีน้ำดื่มเนาะ น้ำดื่มกับโรงทานก๋วยเตี๋ยวเนาะ โรงทานก๋วยเตี๋ยวนี้จะเอาเป๋นโรงทานก๋าง โรงทานก๋างของวัดนะ ของวัดแม่ฮ่องไคร้ โรงทานก๋างของคลื่นสีขาวของเฮา หมายความว่าจะบ่หื้อมันขาดนะ ถ้าผ่อแล้ว โอ้ ตี้เตรียมไว้นะ กี่กิโล กี่กิโล บ่ฮู้มันจะหมด ก็หื้อเขาวิ่งไปซื้อแหม บ่หื้อมันเสี้ยง ถ้ามีหม้อสักสองหม้อก็ถ้าจะดีเนาะ เดี๋ยวจะเซาะหม้อตังเพ่แหมศรัทธา หม้อตังปุ้นก็มี หม้อตังเพ่แหมเนาะ จะเซาะหามาเพิ่ม เพื่อจะหื้อมัน ถ้าคนมานักมาหลายมันจะได้ตันกั๋นศรัทธา ก่อนอันนี้อัน ถ้าคนมานักมาหลายแล้วเฮา เปิ้นบ่ปอ เปิ้นบ่ตันเนี่ยเนาะ มัน ปิ้นรอกั๋นหลายนะ โอ้ บางเตื้อก็หิวแล้วบ่ได้กิ๋นสักกำเนี่ย จะเสียเวลาเปิ้น อาจจะใจ๊สักสองหม้อนะ ขอบคุณโยมน้องพรเนาะ สมพร รัตนังเน่อ จากป่าเหมือดนะ ได้ร่วมบุญเป๋นเจ้าภาพโรงทานก๋วยเตี๋ยวมา 500 บาท ใจ๋ดีใจ๋งาม แม่เลี้ยง เศรษฐีใจ๋บุญ นายทุนใจ๋ดี ร่วมสนับสนุนมาอีกคนนึ่ง อีกท่านนึ่ง ศรัทธาเก็บตกนะ สำหรับศรัทธาญาติโยมตี้โทรบ่ค่อยติด ช่วงนี้จะร่วมบุญร่วมกุศลโตยจะเป๋นเจ้าภาพน้ำดื่มก็ดี จะเป๋นเจ้าภาพก๋วยเตี๋ยวเพิ่มเติม ตั๋วร่วมตวยกับอาตมานี่ก็เจริญพร แจ้งมาได้เลยเนาะ เฮาก็จะเอาเป๋นโรงทานก๋างของครอบครัวคลื่นสีขาว ครอบครัวคลื่นสีขาว เอาก๋วยเตี๋ยวเนี่ยเป๋นโรงทานก๋างของหมู่เฮา ก็ถือว่าบ่ใจ้ของท่านมหาสมชาติคนเดียวนะ เป๋นของทุกคน เป๋นของทุกคน เป๋นของส่วนก๋าง มาอย่างอื่นบ่ได้กิ๋นอย่างอื่น อย่างน้อยก็ต้องได้กิ๋นก๋วยเตี๋ยวแล้วเนาะ แต่ว่าถ้าทำกับข้าวกับป๋ามาตวย เอามาส่ง เอามาสู่ มาต้อนถวายครูบาอาจ๋ารย์ก็ซ้ำดี ครูบาอาจ๋ารย์ส่วนใหญ่ก็มักจะฉันอาหารแบบพื้นเมืองของเฮานะศรัทธา บ่ต้องเลิศหรูอะหยังละนะ ความจริงของเลิศหรูก็ขอคือของเมือง แก๋งบอนกาเนาะ แก๋งบอนกา แก๋งผักกาดกา อย่า จอผักกาด แก๋งผักกาด น้ำพริกผักนึ่งกา อย่างหมู่เนี้ยเนาะ ครูบาอาจ๋ารย์ก็ฉันง่ายๆ แต่สำหรับครูบาอาจ๋ารย์อย่างน้อยก็มีโรงทานส่วนนึ่ง โรงทานส่วนนึ่ง 30 โต๊ะเนาะ ตี้ศรัทธาได้เป๋นเจ้าภาพไป ก็จะเป๋นอาหารเป๋นโต๊ะจีนศรัทธา แม่บัวขี้ทะโป ว่าอย่างใดแม่ เจ้า แม่ร่วมบุญก๋วยเตี๋ยว 100 เด้อ ไปหื้อปุ้นเด้อ แม่บัวขี้เจ้า เจ้า เดี๋ยวก่อน เจ้า เดี๋ยวถามแม่บัวเลี้ยวก็ถามก่อน ไปด้วยกั๋นสามคน เออ ตวยกั๋นสามคนแหละ เนี่ย อย่างใดมาขึ้นตี้อัน ปตท. กะ อันเปิ้นเคลียร์กั๋นแล้ว เดี๋ยวแม่ลาวเรืองกับแม่น้อยอย่าอันเคลียร์กับเจ้ารถเอา อ๋อ เจ้า เฮือมาฮับเด้ เจ้า เจ้า หน้าผมได้ไป เจ้า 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 ลูกมาเดี๋ยวแม่ไปวัดก่อน เจ้า สาธุเจ้า เจ้า วันนี้วันพระเนาะ เปิ้นไปวัดไปวากั๋นเนาะ ศรัทธา เอ้า ใผตี้บ่ไปวัดเป๋นเปื้อนกั๋นตี้นี่ก็โทรมาบอกกั๋นจิม จะเป๋นโรงทานอะหยัง โรงทานศรัทธาสมัยนี้เนาะ ยุคนี้สมัยนี้คนก็เข้าใจ๋กั๋นนักขึ้น บ่าก่อนมีก๋านมีงาน เจ้าภาพจะอิดจะเหนื่อยกับก๋านทำกับข้าวกับป๋า ทำเลี้ยงเปิ้น ทำปอก็อายเปิ้น ถ้านักไป ถ้าเยียะนักคนมาน้อยก็เหลือนะ เสียหายไปแหม สมัยก่อนส่วนใหญ่ก็แม่บ้านก้าอย่างต่างๆ เนี่ย โอ้ เปิ้นจะซื้อถ้วยซื้อจ้อน ซื้อหม้อไหถลายปากไว้เป๋นกับหมู่บ้านนะ กับหมู่บ้าน กับวัดกับวา มีก๋านมีงานนี่ โอ้ ถ้วยจ้อนนี่ ปะโถเนาะ แก้วก้าถ้วยจ้อนก้านี่นะ ต้องเอามากั๋นแน่นหนานะ ต้องมีเยอะๆ ถ้าบ่ปอก็ต้องไปยืมต่างบ้านต่างจองมาเขียนติดก้นถ้วยก้นจานก้นจ้อนไว้ อันนี้ของวัดนั่นวัดนี่นี่ บางเตื้อส่งบ่กุ้มบ่ปอ ถ้าเยียะของเปิ้นแตกก็ต้องซื้อทรายซื้อส้อมไป ปัจจุบันนี้มันง่ายขึ้นมาเนาะ ศรัทธา เป๋นอาหารกล่องพ่องอะหยังพ่อง บางเตื้อเปิ้นก็ทำเป๋นข้าวกล่องมาเลยนะ ก็สะดวก คนตี้เปิ้นมาออกโรงทาน ทำเป๋นข้าวกล่องก็ประหยัดในเรื่องของถ้วยจ้อนอะหยังต่างๆ ไป ไปนักเลยทีเดียว ศรัทธา บ่ต้องไปล้างถ้วยล้างจ้อนอย่างแหมเมาะ อย่างงานนี้ก็เช่นเดียวกั๋น ก็จะคงบ่เป๋นภาระตังเจ้าภาพตุ๊ลุงได้มาล้างถ้วยล้างจ้อน เตรียมถ้วยเตรียมจ้อนอะหยังกั๋นนัก เฮาก็จะทำโรงทานกั๋นเป๋นส่วนใหญ่เนาะ โรงทานตี้เป๋นข้าวกล่อง เป๋นข้าวหนม ของหวานอะหยังต่างๆ ก็คงจะทำมากั๋น ฝากประชาสัมพันธ์ไปเถิงปี้น้องผาแมวเนาะ ปี้น้องผาแมวกึ๊ดเติงหานะ ปี้น้องผาแมวมาแอ่วหล่อเตียนตวยกั๋นตี้แม่ฮ่องไคร้เนาะ ตุ๊ลุงแดงกึ๊ดเติงหาปี้น้องบ้านเฮา วันหน้าจะได้ร่วมบุญร่วมกุศลปาครูบาอาจ๋ารย์ไปถวายกฐินของเฮาปี๋หน้านี้แหมนะ ผาแมวมาแอ่วหากั๋นหลายๆ ปี้น้องผาแมว ปี้น้องบ้านไร่ บ้านไร่อันแม่เฟืองเนาะ บ้านไร่ บ้านไร่แม่เฟือง บ้านห้วยไร่อีกกั๋นเนาะ โยมน้องนงลักษณ์ นงลักษณ์เหมือนกั๋น นงลักษณ์ อุสุกร นงรักชัยชนะนี่อยู่บ้านใหม่ดอนไฟนะ นงรักอุสุกรนี่เป๋นผู้นำบุญอยู่ตี้บ้านห้วยไร่เน่อ มาแอ่วหากั๋น มาร่วมบุญร่วมกุศล มาดูว่าเปิ้นหล่อเตียนอย่างใด โอกาสตังหน้าเฮาจะได้นำไปเยียะไปทำตี้ตังบ้านเฮาพ่อง ตัง เพื่อจะเป๋นก๋านหาทุนทำนู่นทำนี่ก็ว่าไป เป๋นกิจกรรมตี้ดี มาศึกษาดูงานกั๋นไว้ โยมป้อหนานแก้วมูลเนาะ ป้อหนานมูลเน่อ ป้อหนานมูลบ้านแม่เฟือง โยมแม่ทองสุขเนาะ ปี้น้องตางบ้านกล้วยเน่อ ตางบ้านกล้วย บ้านกล้วย บ้านกล้วย บ้านเอื้อม แถวนี้ก็เยอะอยู่ ปี้น้องตางในเวียง ในเวียงนี่ต้าข้าวน้อยก็จะมา ต้าข้าวน้อยบ้านดงมาหนึ่งตู้นี่ ก็กึ๊ดว่าจะหลายๆ ตู้อยู่เนาะ ตี้เปิ้นจะมากั๋น ตะวานี้โยมแม่อัน โยมแม่เหรียญทาตายุเนาะ บ้านแม่เหรียญทาตายุนี่นากวมเหนือ ได้ร่วมบุญมาตวย แม่เหรียญทาตายุ กับโยมแม่สมศรี ดีวรรณยานุสรณ์นะ ก็ได้ร่วมบุญหล่อเตียนมาคนละ 100 บาท ต้องขออนุโมทนาบุญขอบคุณครับโยมแม่ตังหลายเนาะ ตี้ได้ร่วมบุญร่วมกุศลตวยกั๋นมาคนละเล็กละน้อย ศรัทธา คน 100 200 ก็เป๋นเงินหมื่นเงินแสนได้เหมือนกั๋นเนาะ จะเป๋นก้าใจ๊จ่ายในก๋านหล่อเตียน ก้าใจ๊จ่าย เป๋นปัจจัยในก๋านถวายครูบาอาจ๋ารย์ตี้เปิ้นมาร่วมงานในวันนั้น วันตี้ 21 นี่ก็จะมีครูบาอาจ๋ารย์มาจากหลายตี้หลายแห่ง ในคลื่นสีขาวของเฮาก็มี นอกคลื่นสีขาว เปิ้นมาตวย ศรัทธาญาติโยมมาศึกษาดูงาน มาแอ่วตางเจียงใหม่ เปิ้นก็จะมากั๋นนักกั๋นหลาย เฮาก็มาต้อนรับขับสู้ดูแลกั๋น มาร่วมกิจกรรมตี้สำคัญปี๋นึ่ง ประเพณีของคลื่นสีขาวเนาะ ตี้เป๋นหลักตี้เฮาทำกั๋น มีประเพณีหล่อเตียนพรรษา ตานเตียนพรรษา หล่อเตียน ตานเตียนนะ หล่อเตียนนี้ในวันหล่อนั้นเปิ้นก็จะมีก๋านตานเตียนตวย ในหัววัดในพื้นตี้ตี้เปิ้นไปหล่อเตียน อย่างตี้นี่ก็คือในพื้นตี้ตำบลแม่โป่ง อำเภอดอยสะเก็ด เปิ้นก็จะนิมนต์พระสงฆ์ในพื้นตี้มาฮับเอาเตียนพรรษาตี้นี่ ฮู้สึกว่าจะเป๋น 15 ชุด 15 หัววัด อีกแหม 15 หัววัดนั้นก็จะเป๋นครูบาอาจ๋ารย์ในพื้นตี้นอกพื้นตี้ตี้นิมนต์มาร่วมงาน ก็จะถวายเตียนพรรษา ถวายโซลาร์เซลล์เนาะ หื้อกับครูบาอาจ๋ารย์เปิ้นไปตวย ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็จะได้ทำบุญ นึ่งเฮาได้หล่อเตียน เตียนตี้หล่อนั้นก็จะเอาไปถวาย หลังจากมันเสร็จตั๋วเรียบร้อย ประดับประดาตกแต่งแล้วก็จะไปถวายตานเตียน อย่างตี้เฮาไปทำกั๋นทุกปี๋ ปี๋ตี้ผ่านมาไปตานตี้จังหวัดนครพนมภาคอีสาน ปี๋นี้จะไปตี้ไหนก็จะประชุมอู้จ๋าหารือกั๋น ของครูบาอาจ๋ารย์ในวันตี้ 21 ตี้จะเถิงนี้ ตี้วัดแม่ฮ่องไคร้ หลังจากตี้ทำกิจกรรมกั๋นแล้วก็จะปรึกษาหารือว่าสรุปแล้วปี๋ต่อไปจะไปหล่อเตียนกั๋นตี้ไหนนึ่ง แล้วก็ปี๋นี้เฮาจะเอาเตียนไปตานกั๋นตี้ไหน เปิดโอกาสหื้อทุกคนได้แสดงความคิดเห็น ได้อู้ได้จ๋า แล้วก็ลงมติกั๋นเนาะ เป๋นตั๋วแทนศรัทธาญาติโยมลงมติ ศรัทธาญาติโยมก็เสนอได้เนาะ อยากจะหื้อไปตี้ไหน อยากจะไปใก้ อยากจะไปไก๋ ก็อู้กับครูบาอาจ๋ารย์ตี้ศรัทธาญาติโยมได้ฮู้จักเนาะ ต๋อนนี้ตี้มีแนวๆ กั๋นนี่จะไปสองตี้เนาะ จะมีตี้กาญจนบุรีกับอีกตี้นึ่งตี้อาตมาก็อยากว่า โอ้ ถ้าใก้ๆ นี่ก็น่าจะดีก้าหายเนาะ อาตมาก็เสนอตี้เมืองน่าน เพราะเมืองน่านนี่มีคนฟังรายก๋านเยอะ ถ้าเฮาไปตานตี้เมืองน่านก็เหมือนกับไปเยี่ยมศรัทธาญาติโยมตางเมืองน่านตวยว่าอั้นนะ แต่ว่าก็ทั้งนี้ทั้งนั้นต้องอู้กั๋นในตี้ประชุม เอาความคิดเห็นของส่วนใหญ่เป๋นหลักนะ เอาคนส่วนใหญ่เป๋นหลัก ต้องเป๋นมติของคณะ มติของสงฆ์ จะเอามติของความเห็นของคนใดคนนึ่งเป๋นหลักบ่ได้ เพราะเกิดปัญหาหยังมา ก็ต้องรับผิดชอบแต่ผู้เดียว แต่ว่าถ้าเป๋นความร่วมมือของทุกฝ่าย ถ้าเกิดปัญหาหยังก็จ้วยกั๋นคิด จ้วยกั๋นแก้ไข เป๋นหมู่เป๋นคณะไปเนาะ ศรัทธาญาติโยมก็ยังมีเวลาสำหรับศรัทธาตี้จะโทรเข้ามาเน่อ บางพ่องก็ถ้าจะไปวัดอยู่ต๋อนนี้นะ 0808844173 สองเรื่องเนาะ สำหรับก๋านโทรเข้ามา สามก็ได้ ใผจะฮอมในโครงก๋านนี้ จะฮอมเป๋นเจ้าภาพโต๊ะจีน ก็ยังฮอมได้อยู่เน่อ โต๊ะจีน แล้วก็จะฮอมเป๋นเจ้าภาพไฟโซลาร์เซลล์ เป๋นเจ้าภาพเตียน ไฟโซลาร์เซลล์ 500 เจ้าภาพเตียน 500 โต๊ะจีน 1,000 บาท สำหรับตานออก สั่งตานออก ปัจจัยตานออก 1,500 บาท เตียนแผ่นละ 20 ศรัทธาจะฮอมในโครงก๋านใดเรื่องใดก็สามารถหื้อฮอมมาได้เนาะ แจ้งมาได้ อาตมาจะจด ส่วนตั๋วต๋อนนี้ก็ทำหน้าตี้ดูแลโรงทานก๋วยเตี๋ยวในนามคลื่นสีขาว ศรัทธาใผจะร่วมด้วยช่วยกั๋นตรงนี้ก็แจ้งมา บอกจื้อเสียงเรียงนามมา จะจดจื้อเอาไว้ก่อน ปัจจัยสตางค์นั้นถ้าศรัทธาตึงมาอยู่แล้วก็เอามาฮอมกั๋นตี้หน้างาน เอามาส่งหื้ออาตมา มอบหื้ออาตมาตี้หน้างานเอาก็ได้เนาะ บ่จ๋ำเป๋นต้องฮีบโอนมาหยังเนาะ เพราะว่าเครื่องครัวอย่างต่างๆ ตี้จะเตรียมมา อาตมาจะใจ๊สำรองจ่ายไปก่อน หื้อศรัทธาตี้เปิ้นฮับผิดชอบดูแลหื้อได้ไปซื้อข้าวของต่างๆ นำมาในวันนั้น ศรัทธา ต๋อนนี้เวลา 6 นาฬิกา 43 นาทีเนาะ ก็เหลือเวลาแหม 10 กว่านาที ตี้จะอยู่กับศรัทธาญาติโยมตรงนี้ เอ้า ใผจะโทรมาอู้มาจ๋ากั๋น หรือว่าจะมาฮ้ายมาฮอม แสดงความคิดเห็นถามเส้นทางก็ได้เนาะ โทรมาสอบถามได้ แล้วก็วันตี้จะเดินทางมานั้น ถ้าเกิดศรัทธามาเองอาจจะลำบากในก๋านตี้บางคนอาจจะปักหมุดบ่จ่าง แต่ว่าถ้าเดินทางมากับรถตู้อาตมาบ่ค่อยเป๋นห่วง เพราะส่วนใหญ่นั้นเปิ้นจะปักหมุดเป๋นอยู่แล้ว โอ้ โยมแม่ลิ แม่ลิศ เจ้า แม่ลิศ บ้านห้วยโทก จ้า เจ้า อันหยังก่อ แม่บ่ได้ไปนะต้าน อ๋อ เจ้า เจ้า แม่จะล่วงโตยต้านสักหน้อยนะเจ้า อ๋อ ได้ก่ะ จะฮอมไป จะไปตี้อันบัญชีของต้านนั่นนะ ได้ก่ะ อี่แม่จะฮอมหยังพ่อง เจ้า เจ้า 200 บาทนะเจ้า เจ้า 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 ไหว้สาเจ้า สาธุ สาธุ ฟังอยู่นะ เจ้า เจ้า ขอบคุณนะโยมแม่เน่อ เจ้า เจ้า อ่ะ เจ้า เจ้า โยมแม่ลิ บ้านห้วยโทกนะ อ้าว ร่วมบุญโครงก๋านหล่อเตียนนี้ ขออนุญาตนำของอี่แม่ไปร่วมบุญในโครงก๋านก๋วยเตี๋ยวเน่อ เป๋นโรงทานตวยกั๋นกับอาตมานี่เนาะ ก็เท่ากับว่าได้ร่วมบุญหล่อเตียนตวยกั๋นนั่นน่ะ เพราะว่าจะเป๋นในนามคลื่นสีขาวเป๋นเจ้าภาพก๋วยเตี๋ยว แล้วก็โยมน้องอรพิน ร่วมบุญก๋วยเตี๋ยวมาแหม 100 บาท อ้าว สาธุเน่ออี่หล้าเน่อ โยมน้องอรพิน รามบุตร พร้อมกับครอบครัว ร่วมบุญก๋วยเตี๋ยวมาแหม 100 บาท โอนมาเรียบร้อยนะ ลงเฟซโตย สาธุ สาธุ อ้าว ใผจะเพิ่มเติมมาแหมเจริญพรได้เลยเน่อ โทรมาบอกกั๋น โทรมาอู้มาจ๋า หรือว่าจะทักทายมาตางข้อความ ตางเฟซตางไลน์ก็ได้เนาะ ตางเฟซตางไลน์ก็ได้เน่อ แจ้งมาได้ตางเฟซตางไลน์เนาะ อันนี้ข้าวแต๋นนี่ ร่วมบุญมา สาธุ ร่วมบุญมา จะร่วมบุญในโครงก๋านหล่อเตียน ตะกี้ก็มีโยมแม่จากตาง แม่รัตดา อัครเรือน เจริญปอนแม่ เออ อันฮอมหื้ออันก๋วยเตี๋ยวหื้อแม่ 100 นะ อ๋อ ได้โยมแม่ เอาตุ๊ลูกออกหื้อก่อนนะ เดี๋ยวแม่จะ เจ้า เจ้า วันหน้าก่อยมาแตนเน่อ บ่ต้องฟั่งเน่อ จ้ะ สาธุเจ้า อ่ะ เจริญปอนแม่ย่านวล ยอดคำปัน เจ้า ไหว้สาเจ้า เจ้าแม่ เออ แม่จะฮอม 100 เน่อ ก๋วยเตี๋ยวนะ เจ้า แล้วแม่ติดหนี้ตุ๊ลูกหั้น 200 นะ ถ้าปามานั่นนะ ติดหนี้ แม่จะไปหื้อ ติดหนี้ 200 แตน 2,000 ปุ้นเนาะ เออ ประเดี๋ยวยังบ่มีจ้ะนะ สตางค์นะ เออ เดี๋ยวก็ขึ้นดอยก็ได้ก่ะ เก็บเห็ดกับเก็บอันเมี่ยงเนาะ เออ เก็บเมี่ยงวันนี้ไปอยู่ แต่ว่า อ๋อ ได้ไป สาธุโยมแม่ เจ้า ดูแลสุขภาพเน่อ เจ้า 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 เออ ยังขยันขันแข็ง ยังทำงานได้อยู่โยมแม่ โยมแม่นวล ยอดคำปัน บ้านก๋ำแพงหินนะ ก๋ำแพงหิน ดอยสะเก็ด อยู่บ่ไก๋กั๋น แต่ว่ามันขึ้นดอยลงดอยศรัทธา เจริญปอน โยมแม่บุญเกียรติ ทาน 100 แม่บุญเกียรติ ถวายไปหื้อแม่หลวงฟองจันทร์ บุญเกียรติ ป้อศรีไลชัยยะ อ๋อ แม่หลวงเหรียญชัยยะ อ้าว อธิษฐานคนเดียวเน่อ เจ้า ลงทานเนาะ สาธุ บุญกุศลโยมแม่ร่วมบุญมาเพื่อจะอุทิศผลบุญตานไปหื้อญาติตังหลาย ก็ขอหื้อไปจุจอดลอดเถิง เถิงจิตตะดวงวิญญาณของโยมป้อโยมแม่โยมปี้โยมน้องตี้แม่ตั้งใจ๋อุทิศบุญตานไปหื้อนั้นเนาะ เป๋นเจ้าภาพก๋วยเตี๋ยวตวยกั๋นอุทิศไปหื้อกับญาติตี้ได้กิตนานามตี้แม่แจ้งมาตะกี้ ก็ขอหื้อแม่บุญเกียรตินะ บ้านแม่โก๋งได้อยู่ดีมีสุข ได้มีอายุมั่นขวัญยืนเน่อ อายุ วัณโณ สุขัง พลัง แม่พิกุล วงศ์แก้ว เอามือแม่ 100 เด้อ กาน้ำนั่นนะ ก๋วยเตี๋ยวอะ แม่พิกุล วงศ์แก้ว เดี๋ยว 100 เดี๋ยวถ้าแม่น้อยแบบ แม่น้อย แม่ได้ไป บ่ได้ไป เดี๋ยวถ้านี่แม่ไปหื้อแม่น้อย อ๋อ เจ้า เขามาฮับ เอารถมาเลย ขับรถเคี่ยงมาเลย เออ เดี๋ยวก่อน เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้าแม่ แม่พิกุล วงศ์แก้ว บ้านแม่ยิ่งนะ เออ ก็จะอยู่ไก๋กว่าเปื้อนหน้อย เออ มีใผไปฮับ โอ้ ขอบคุณแม่ครูธัญญา รักษาสุขภาพตวยเน่อเจ้า หักโหมล้ำไป ร่างกายจะฮับบ่ไหวเน่อเจ้า บ่ได้เป๋นหมอแต่เป๋นห่วง สาธุ เจริญปอนโยมแม่ แม่เครือวัน เจ้า ท่านอาจารย์ แม่ทองมันก๋วยเตี๋ยว 200 นะ เตียน 500 นะเจ้า อ๋อ แม่เครือวันก๋วยเตี๋ยว 200 เจ้า เตียน 500 เนาะ เจ้า วันนี้มันต้องวันไปอย่าไปนู่นนะฮะ เจ้า โยมแม่เจ้า เจ้า สาธุ สาธุ เจ้า สาธุเจ้า แม่ย่า แม่ย่านางคำอ้าย เจ้า แม่เป๋นก๋วยเตี๋ยว 200 เน่อ สองคนแม่ลานะ แม่ลาตวยแหละ แม่ลาโยนิดเนาะ เจ้า เออ โยนิด 200 มีคนไปอย่าฝากไปหื้อเน่อ ถ้ามีเหรอ จบข่าวละ ถ้ามีก็มาเอา เอา จบข่าว เดี๋ยวต้องไปตางเวียงป่าเป้านี่ ไปเก็บตังก้าข้าวเตี๋ยว แล้วแม่รวม อันรวมงานใหญ่หั้นแหม 300 อ๋อ เจ้า ร่วมหล่อเตียนแหม 300 เนาะ เจ้า เจ้า บุญฮักษาย่า สาธุ บุญฮักษาแม่ย่านางคำอ้าย สันสลี เวียงป่าเป้าเนาะ โอ้ ป้อหลวงกำนันบ่ได้ตั๊กกั๋นเลยช่วงนี้นะ ถ้าจะมาอยู่เนาะ ป้อศรีทัน ป้อกำนันศรีทัน ปาเขื่อนตะ ป้อหลวงกำนันศรีทัน มาเน่อ มาเน่อ อี่ป้อ ศรัทธาญาติโยมอยู่ตางบ้านตางจอง ตี้ก่ำลังจะโทรมาก็ตันอยู่เนาะ ยังมีเวลาอยู่ 6 โมง 50 นาทีนะ ยังเวลาแหมสัก 4-5 นาทีจะปั๋นหื้อได้โทรเข้ามา ขอบคุณแม่ย่าเล็กปาวลี อินสุวรรณ ร่วมบุญก๋วยเตี๋ยวมา 500 บาท แม่ย่าจันทร์เรือนใส ร่วมบุญก๋วยเตี๋ยวมา 500 บาท ป้อหลวงอานันต์นะ ปี้น้องจากเวียงสา ร่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่เทียนแก้วหนองยาง ร่วมบุญก๋วยเตี๋ยวมา 100 บาท แม่สีดา คนงามเวียงป่าเป้านะ ร่วมบุญมา 200 บาท แม่สุขนะ แม่สุข คำป่าแลวนะ ได้ร่วมบุญมา 200 บาท แล้วก่อนโยมน้องสมพร รัตนัง บันสันทราย ป่าเหมือดสันทราย 500 บาท แม่บัวคลี่ ท่าโป 100 บาท แม่ลินะ แม่ลิศ บ้านโทกนะ บ้านโฮ่งละปูน ร่วมบุญมา 200 บาท โยมน้องอรพิน รามบุตร พร้อมครอบครัว ร่วมบุญมา 100 บาท แม่รัตดา อัครเรือน ร่วมบุญมา 100 บาท แม่นวล ยอดคำปัน ร่วมบุญมา 100 บาท แม่บุญเกียรติ บ้านแม่โก๋ง ร่วมบุญมา 100 บาท แม่พิกุล วงศ์แก้ว ร่วมบุญมา 100 บาท สำหรับก๋วยเตี๋ยว แล้วก็เตียนแหม 100 แม่เครือวัน ปี้น้องบ้านหนองเต่าคำนะ ร่วมบุญมา ก๋วยเตี๋ยว 200 บาท เตียนแหม 500 บาท แม่ย่านาง คำอ้าย แล้วก็แม่ลา โยนิด ร่วมบุญก๋วยเตี๋ยวมา 200 เตียนแหม 300 บาท อนุโมทนาบุญเน้อ สาธุ โยมแม่บัวเย็น จันทบ เป๋นจาใด เบาขึ้นหน้อยก็เหมือนว่าจาใด เออ หืมอื้ออย่างเก่านั่นน่ะ หนักตึกกึกอย่างเก่านั่น เปิ้นว่านั่งสมาธิหื้อคนตี้ตั๊กน่ะ เปิ้นเป๋นตุ๊เจ้าเหมือนกั๋นน่ะ เออ ตุ๊เจ้าเนี่ยมันนั่งคนเดียวนะ เปิ้นมีญาติ อ๋อ เออ เออ มีใผนั่งซะ มีใผกิ๋นใผตานหื้อ เออ จะไปกิ๋นของเจไหนแม่เนี่ยหื้อแล้ว เออ ดีก่ะ เจ้า เจ้า สาธุ เดี๋ยวก็จะหาย สาธุ เปิ้นว่าเมินลำ เดี๋ยวว่าเนี่ยวันนี้วันวาตั๊กตั้งแต่เมินแล้วอีกอะ อ๋อ ก่ะ เจ้า เนี่ย เนอะ สาธุ นั่งสมาธิหยาดน้ำหื้อเปิ้นเหีย สาธุเจ้า ตึงวันอยู่นะ เจ้า เจ้า สาธุ เจ้า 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 แม่บัวเย็น จันทบ โยมน้องสมจิตว่ายังไงอีหนู อ๋อ ตุ๊ปี้ของน้องรวมมานี่ 10 กิโลละ โอ้ เส้นได้เส้นก๋วยเตี๋ยว 10 กิโลละ เจ้า ก็เส้นและลูกชิ้นบ่เอาเนาะ เอาก่ะ เส้นเอาเนาะ เอาฝากไปเลย จ้า จ้า 10 กิโลไปก่อน สมจิตเส้น บ้านฟ่อน บ้านฟ่อน บ่แจ้งของน้อง เออ สมจิตบ้านฟ่อน FC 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 บ้านฟ่อนเนาะ เส้น 10 กก จะได้นักกว่านี้ก่อน เออ อ้าว สาธุเนอะ ขอบคุณทุกคนทุกท่าน โอ้ ประกาศประชาสัมพันธ์ไป ก็ถือว่าได้ผลเกินคาดเนาะ ศรัทธาญาติโยมเข้าอกเข้าใจ๋ จะได้ร่วมด้วยช่วยกั๋นเป๋นเจ้าภาพเนาะ ทำความสบายใจ๋หื้อกับครูบาอาจ๋ารย์ตุ๊ลุงต้านพระครูชลธารพิทักษ์ เฮามีก๋วยเตี๋ยวหื้อเปิ้นอย่างนึ่งแล้ว แล้วก็ตลอดงานนี่ ฮับบ่อั้นนะ สำหรับคนตี้เปิ้นมากิ๋นนะ สำหรับคนตี้จะมาร่วมบุญตวยกั๋นก็ยังฮับอยู่ จ๋นกว่าจะพอดีกับตี้เฮาจะใจ๊จ่ายเนาะ ก็คงประมาณ 7 ถึง 8 พัน ถ้าจะเลี้ยงคนถึง 2-3 ปันคนนะ แบบประหยัดนะศรัทธา จะเอาแบบ โอ้ ชุดใหญ่นี่ก็จะหนักอยู่เป๋นหมื่นปู้นน่ะเนาะ ได้เต้าใดก็ว่ากั๋นไปเนาะ ส่วนตี้เหลืออาตมาก็จะเติมโดยตั๋วเองไปเป๋นบุญเป๋นกุศล เจริญปอนโยมแม่ แม่แก้ว โทษนะ บุตรมาก่อนี่ เออ ไหว้สาเจ้า ได้มาก่อ อันนี้อัน แม่ย่าแก้วขออัน เตียน 100 เด้อ แม่แก้วเตียน 100 เนาะ แล้วก็อัน เอาของพระอาจ๋ารย์ 200 อัน เอาไว้ไปหาหมอ เตียน 100 หื้ออาจ๋ารย์ 200 เอาไปหาหมอ แล้วพระอาจ๋ารย์มาคนเดียวเด้อ เจ้า ถูกหวยก่อ วันตี้ 16 บ่ลังได้แหม บ่ก้านี่ แม่ย่านี่ ฮะ แม่ย่าแก้วอายุ 80 ป๋ายแล้ว ศรัทธา หุมเสี่ยงดวงอยู่นะ แล้วก็ได้ประจ๋ำเหมือนกั๋นนะ อ้าว ศรัทธา ต๋อนนี้เวลา 06 นาฬิกา 55 นาที ก็คงจะได้เวลาตี้จะได้ล่ำลาศรัทธาญาติโยมแล้วเนาะ ก็ประชาสัมพันธ์ฝากบอกงานวันตี้ 19 วันนี้ 18 แล้วเนาะ วันตี้ 19 วันพรุ่งนี้ จะมีก๋านวางศิลาฤกษ์ตี้พุทธคยา ตี้อันพุทธมณฑลนะ เป๋นสถานตี้ปรินิพพานของพระพุทธเจ้าเมืองกุสินาราเนาะ จะทำพิธีกั๋นตั้งแต่ต๋อนเจ๊าเนาะ ต๋อนเจ๊าก็มีก๋านอัญเจิญพระพุทธรูปปางปรินิพพานคืนสู่แท่น แล้วก็จากนั้นก็จะวางศิลาฤกษ์ในส่วนของสถูปโดมตี้จะทำต่อไป วันเวลาตั้งแต่ต๋อนเจ๊าไปเถิงเสร็จสิ้นงานก็ประมาณบ่าย 2 บ่าย 3 โมง ศรัทธาญาติโยมในพื้นที่ใกล้เคียงก็ดี ตี้ตัง ต๋อนนี้ตี้จะเดินทางมาร่วมเป๋นเจ้าภาพก็คืออำเภอแม่อาย อำเภอฝาง แล้วก็อำเภอชัยปราการเนาะ สามอำเภอตี้เป๋นเจ้าภาพร่วมกั๋น ก็อู้เอิญเจิญจวนเจริญพรศรัทธาญาติโยมในพื้นที่ลำปูน เจียงใหม่ ลำปางของเฮา ปี้น้องตังเจียงฮายใกล้เคียงกั๋นมาร่วมบุญร่วมกุศล มาเอาบุญตวยกั๋นกับคณะสงฆ์สามอำเภอ ตางต๋อนเหนือของเจียงใหม่ แม่อาย ชัยปราการ ฝางเนาะ วันตี้ 19 ตี้จะเถิงนี้ วันพรุ่งนี้แล้ว อาตมาก็ดูว่าวันนี้จะมีรถเดินทางก่อ ถ้ามีรถก็จะเดินทางวันนี้ วันตี้ 18 ต๋อนเย็น วันตี้ 19 ก็จะได้จ้วยงานอยู่ตังปู๊นเนาะ ก็ว่ากั๋นไป ศรัทธา ก๋านงาน ตางครูบาอาจ๋ารย์มีหลายตี้หลายแห่งตี้จ๋ำเป๋นจะต้องร่วมด้วยช่วยกั๋นดูแล ผ่อกอยกั๋นไปต๋ามก๋ำลังตี้พอจะทำได้เนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้เวลา 06 นาฬิกา 57 นาที ก็เป๋นเวลาดีเวลางาม จะได้ล่ำลารายก๋าน ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านมาตั้งแต่ตี๋ 4 แล้วจ๋นเถิงเวลานี้ ขอหื้อต้านเจ้าตังหลายอยู่ดีมีสุข หิปันมาหาปันได้ จะเดินทางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในทุกเส้นทาง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง